นี่คือภาพรูปปั้นอยู่บริเวณหนองทุ่งมน อำเภอเจริญศิลป์เด้ ตอนเช้ามื้อนี้ผู้ข้าปานคำผสมพาเบิ่งรูปปั้น รูปปั้นพี่น้องนี่ รูปปั้นอยู่หนองทุ่งมน อำเภอเจริญศิลป์นะ มีทั้งรูปปั้นช้าง หลายอย่างนะรูปปั้นช้าง นี่คือเป็นภาพบรรยากาศในบริเวณตอนหนองทุ่งมน อำเภอเจริญศิลป์นะนี่ ตอนเช้ามื้อนี้ผู้ข้ามีภารกิจมาอำเภอเจริญศิลป์ ให้มารับลูกสาวพี่น้อง เลยเอาภาพบรรยากาศบริเวณหนองทุ่งมนมาให้เบิ่งมาให้ชมนะ หม่องนี้มีแต่รูปปั้นนะ หม่องนี้ เดี๋ยวทางใดก็มีแต่รูปปั้นนะ พอตะไกลก็มีรูปปั้น มีฮอดม้านะ ม้าบ่มีหางก็มีได้ นี่เบิ่งคือกวางน้อยบ้านนึงแหละ นี่ นี่คือเป็นภาพบรรยากาศในหนองทุ่งมน อำเภอเจริญศิลป์นะนี่ สถานที่ท่องเที่ยวหม่องนึงแหละนี่ นานๆ ทีผู้ข้าจะมาได้ มาบริเวณหนองทุ่งมน ด้านหน้าก็จะมีเกาะนะ มีเกาะกลางน้ำนะ เกาะกลางน้ำนะ นี่ก็คือเป็นภาพบรรยากาศอยู่ในอันหนองทุ่งมนล่ะนะ มีรูปปั้น รูปปั้นนะ รูปปั้นช้างน้อยก็มีนะ ช้างน้อยสองตัวนะ เดี๋ยวเพิ่นก็มีรูปปั้นอีราฟ อีราฟสังนี่เนาะ อีราฟนะ สูงเท่าอีราฟ อีราฟเพิ่น รูปปั้นเพิ่น หม่องนี้เป็นฮ่มนะ เป็นฮ่มเป็นเงาคักนะนี่ สถานที่ท่องเที่ยวของอำเภอเจริญศิลป์ คือหนองทุ่งมนพี่น้อง ข้างหน้าก็มีรูปปั้น หุ่นก็มีได้ยืนใช่ปะ ปั้น ปั้นนะ ช้างก็มี คนก็มีได้นี่ นี่คือเป็นภาพบรรยากาศในด้านหน้าของหนองทุ่งมน อำเภอเจริญศิลป์นะนี่ มีฮอดอันหุ่นยนต์ และรูปปั้นหุ่นยนต์ได้นี่ นี่แหละคือพระเจ้าเฮ็ดสร้างไว้หม่องสถานที่ท่องเที่ยวพี่น้องนี่ มีฮอดช้างแล้วพุ้น ช้างน้อยก็มีได้นี่ นี่คือภาพบรรยากาศในด้านหน้าของหนองทุ่งมน อำเภอเจริญศิลป์นะนี่ ข้าปานคำพาชม เอาภาพบรรยากาศในด้านหน้าของหนองทุ่งมนมาให้เบิ่งมาชม มีฮอดสิงโตเด้ รูปปั้นสิงโตก็มีได้นอน นอนอยู่ ช้างก็มีได้ สิงโตก็มีได้นี่ สิงโตปูนก็มีได้พี่น้องนี่